ఫ్రెండ్స్, క్రైస్తవులమైన మనకు ఒక గొప్ప నిరీక్షణ ఉంది. అదే యేసుక్రీస్తు వారి రెండవ రాకడ. యేసుక్రీస్తు వారు రావడానికి ముందు లోకం ఎలా ఉంటుందో, ప్రజలు ఎలా ఉంటారో, ఎలాంటి విపత్తులు సంభవిస్తాయో అవన్నీ కూడా మనకు దేవుడు బైబిల్ గ్రంథంలో చాలా స్పష్టంగా రాయించారు. ఆయన చెప్పినట్టుగానే ప్రపంచం ఇప్పుడు అలానే ఉంది. ఒక్కసారి ఈ లేఖన భాగాన్ని పరిశీలన చేయండి. మార్కు సువార్త 13వ అధ్యాయం 5-9 వచనాలు. యేసు వారితో ఇట్లు చెప్పసాగెను, ఎవడునూ మిమ్మల్ని మోసపుచ్చకుండా చూచుకొనుడి. అనేకులు నా పేరట వచ్చి నేనే ఆయనని చెప్పి అనేకులను మోసపుచ్చెదరు. మీరు యుద్ధములను గూర్చియు యుద్ధ సమాచారములను గూర్చియు వినినప్పుడు కలవరపడకుడి. ఇవి జరగవలసి ఉన్నవి గాని అంతము వెంటనే రాదు. జనము మీదకి జనమును, రాజ్యము మీదకి రాజ్యమును లేచును. అక్కడక్కడ భూకంపములు కలుగును, కరువులు వచ్చును. ఇవే వేదనలకు ప్రారంభము. మిమ్మును గూర్చి మీరే జాగ్రత్త పడుడి అని దేవుడు మనల్ని హెచ్చరిస్తున్నారు. ఆమేన్.